హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీకు ఈరోజు నా ఛానల్ ద్వారా ఒక హోమ్ రెమెడీ చూపించాలనుకుంటున్నాను. ఇప్పుడు మనకి వేసవి అయిపోయి మనకి వర్షాకాలం వచ్చేసింది కదా. ఆ వర్షాకాలంలో మనము జలుబు దగ్గు లాంటివి చూస్తూ ఉంటాము. అవన్నిటినీ కూడా మనము ప్రతిదానికి మనము మెడిసిన్స్ని వాడుకోకుండా ఇలా హోమ్ రెమెడీస్ని కూడా వాడుకోవచ్చు. సో దీనికి ఏం లేదండి ఫ్రెండ్స్, దీనికి జస్ట్ ఒక మూడు ఐటమ్స్ మనకు కావాల్సినటువంటివి నేను ఈ వీడియో ద్వారా మీకు వివరిస్తాను ఎలా చేసుకోవాలో. ఇది మనం అప్పుడప్పుడు వాడుకోవచ్చు. సో దీనికి కావాల్సినటువంటివి ఓమా, ఎల్లిపాయలు, తులసాకులు. ఒక రోల్ తీసుకుంటున్నాను నేను ఇక్కడ. ఆ రోట్లో ఓమని యాడ్ చేస్తున్నాను. ఒక 1/2 టేబుల్ స్పూన్ ఓమని మా ఇద్దరు పిల్లలకి ఉపయోగిస్తాను ఇది నేను ఈరోజు. తర్వాత తులసాకులని మంచిగా కడుక్కొని దాన్ని మనము తీసుకోవచ్చు. ప్రతి ఇంట్లో అయితే తులసాకుల మధ్యలో అందరికీ ఉంటున్నాయి. సో దీని తులసాకులను కూడా యాడ్ చేస్తున్నాను దీనిలోకి. వెల్లిపాయలు కూడా యాడ్ చేస్తున్నాను. సో ఇవన్నీ 3 కూడా కొద్దిగా ఘాటుగానే ఉంటాయి మనకి, కాబట్టి ఇది మనకి దగ్గుకు జలుబుకు అనేది పనిచేస్తుంది. ఇలా నేను దీన్ని దంచుకుంటున్నాను. అందులో ఉన్నటువంటి పసరు అనేది, వాటర్ అనేది బయటకు వచ్చేస్తుంది. మూడింటిని కలిపి దంచుకోవడం వల్ల మనకి అది బాగా పనిచేస్తుంది అనమాట. సో ఇలా కచ్చపిచ్చ దంచుకొని తర్వాత మళ్ళీ ఒకసారి దంచుకోవాలి. నేను దీన్ని ఇలా దంచుకున్నాను మెత్తగా. ఇప్పుడు దీన్ని ఇంకా కొద్దిగా కూడా దంచేసి మనము కలుపుకోవాలి. ఒక స్పూన్ తీసేసుకొని కలుపుకొని మనకి ఇంకా కావాలంటే ఇంకా మెత్తగా కూడా దంచుకోవచ్చు. కొద్దిగానే తీసుకుంటున్నాం కాబట్టి ఏంటంటే అది కొద్దిగానే కాబట్టి ఇద్దరు పిల్లల కోసమే కాబట్టి మనము ఇన్స్టెంట్గా తయారు చేసుకోవాలి. దీన్ని స్టోరేజ్ మాత్రం చేసుకోవద్దు. దీంట్లో వాటర్ యాడ్ చేసుకొని నేను వాటర్ యాడ్ చేసుకొని మళ్ళీ ఒకసారి కలుపుకుంటున్నాను దీంతో నేను రోకలతోని. ఆ రోకలతో కలుపుకున్నాక మనము ఇలా మెత్తగా దంచుకోవాలి. అందులో ఉన్నటువంటి వాటర్ అంతా కూడా, అంటే ఓమా, ఎల్లిపాయలు, తులసాకులో ఉన్నటువంటి వచ్చేటువంటి రసాన్ని అంతా కూడా మనము వాటర్ ద్వారా తీసుకుంటున్నాము. సో ఫ్రెండ్స్, మీరు చూడండి ఎలా వచ్చేసిందో గ్రీనిష్గా కలర్ మనకి చేంజ్ అయిపోయింది వాటర్ పోసాక. ఆ పసరంతా కూడా నేను ఒక బౌల్లోకి తీసుకుంటున్నాను. మొత్తం ఆ వాటర్తో సహా మనం అందులోకి బౌల్లోకి తీసుకోవాలి. ఇప్పుడు ఈ తీసుకున్నటువంటి ఏదైతే మిక్చర్ ఉందో దీన్ని మనము పిల్లల్లో 1/2 టేబుల్ స్పూన్ కనుక ఎర్లీ మార్నింగ్ కనుక మనము ఆఫ్టర్ బ్రష్ కనుక వేసేది ఉంటే చాలా మంచిగా పనిచేస్తుందండి. చూడండి ఇక్కడ మనకి ఇది తయారైపోయింది. నేను ఇంకో గ్లాస్ లాగా కానీ ఒక చిన్న కప్పు లాగా తీసుకుందాం మనము. ఇంకా ఒక కప్ తీసుకుంటున్నాను. ఆ కప్ పైన ఉడబెట్టుకోవడానికి పిల్లలు దాన్ని తాగలేరు డైరెక్ట్గా, కాబట్టి ఆ ఒక రసాన్ని మాత్రం నేను వాళ్ళకి ఇవ్వాలనుకుంటున్నాను. ఇలా చిన్న క్లాత్ తీసేసుకొని మనం దాన్ని ఇలా మంచిగా దాన్ని సెట్ చేసేసుకొని గ్లాస్ పైన, కప్ పైన మొత్తం సెట్ చేసుకున్నాక ఈ మిక్స్చర్ అనేది ఆ వాటర్ని డ్రైన్ చేస్తున్నాను నేను దీనికి. చూడండి అదంతా కూడా మనము రాకుండా కనుక పిల్లలకి డైరెక్ట్ గొంతులో కనుక వేసేది ఉంటే మంచిగా పనిచేస్తుంది అనమాట. అది ఇమ్మీడియట్గా మనకి రిజల్ట్ అనేది ఉంటుంది. ఇంకా కావాలంటే కూడా కొద్దిగా వాటర్ యాడ్ చేసుకోవచ్చు. థిక్గా రావాలి, తొందరగా పని చేయాలంటే మాత్రం కొన్ని వాటర్తోనే మనం దీన్ని ఉపయోగించుకోవచ్చు. ఇలా వాటర్ అంతా కూడా నేను పిండేస్తున్నాను. సో ఇది నాకైతే మా ఇద్దరు పిల్లలకి సరిపోతుంది. కావాలంటే కూడా మనం కొద్దిగా వాటర్ యాడ్ చేసుకోవచ్చు దీనికి, వాళ్ళకి కొద్దిగా ఘాటనే అనిపిస్తే మాత్రం. సో ఇంకా కూడా కొద్దిగా వాటర్ యాడ్ చేసుకొని నేను దాన్ని మొత్తం కూడా డ్రైన్ చేస్తున్నాను ఇక్కడ. చూడండి ఫ్రెండ్స్, ఇది మనం పెద్దవాళ్ళం కూడా తాగొచ్చు మనము. కాకపోతే ఆఫ్టర్ బ్రష్ అనేది మనం తీసుకోవాలి. మనం ఎంటీ స్టమక్తో కనుక తీసుకున్నట్లయితే మనకి దీని రిజల్ట్ అనేది ఉంటుంది. సో మనం మెడిసిన్స్కి బదులుగా ఇలా అప్పుడప్పుడు వారంలో 2 రోజులు కనుక తీసుకున్నట్లయితే చాలా అంటే చాలా మంచిగా పనిచేస్తుంది ఫ్రెండ్స్. మీకు ఇది మీరు ట్రై చేయండి ఇంట్లో. మీరు కూడా ఈ యొక్క ఇంటి చిట్కాని, హోమ్ రెమెడీని చాలా బాగుంటుంది. ఓకే ఫ్రెండ్స్, మీకు నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలా ఇంకా కొన్ని వీడియోస్తో నేను మీ ముందుకు వస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్. నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫ్రెండ్స్.